بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެންގެ މި ބައްދަލުވުމަށް ވަޑައިގެން އެންމެހާ ނޫސްވެރިންނަށް އެސޯސިއޭޝަންގެ ނަމުގައި އަދި ޓީޗަރުންގެ ނަމުގަ މަރުޙަބާ ކިޔަން. އަޅުގަނޑުމެން މިއަދު ނޫސްވެރިންނާއި ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ޖަމްޢިއްޔާއިން ކުރަމުންދާ މަސައްކަތްތައް ތަންކޮޅެއް ހާމަކަން ބޮޑު ގޮތެއްގަ މީޑިއާއަށް ހާމަކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރާތުން ބައެއް ނުކުތާތައް ފާހަގަކޮށްލުމަށްފަހު، އަޅުގަނޑުމެން ނޫސްވެރިންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ވެސް ހުޅުވާލާނަން. ދެން ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް އެނގިވަޑައިގަންނަވާނެ މީޑިއާގަ މިހާރު އަޅުގަނޑުމެންގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް އެބަ ދެކެވޭ. ދެން އިހުތިޖާޖެއްގެ ވާހަކަ މި ދެން ޓީޗަރުންނޭ ބުނެފިއްޔާ ހަމަ ދެވަނަ ލަފުޒަކަށް ހިތަށް އަންނާނެ އިހުތިޖާޖެއްގެ ވާހަކަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި އިހުތިޖާޖެއް 2008 ވަނަ އަހަރު 1 ޖުލައިގަ އިހުތިޖާޖެއް ކުރީ އަޅުގަނޑުމެން މަޝްވަރާގެ އުސޫލުން ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކާ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކުމަށްފަހު، ޓީޗަރުންގެ ހައްގުތައް ހޯދާދިނުމުގަ ސަރުކާރުން އިހުމާލުތަކެއް ވެފަވާތީއާ، އަދި އެ އިހުމާލުތައް ނިމުމަކަށް ގެނެސް، އަދުލުވެރި އިންސާފުވެރި ގޮތެއްގަ މަޝްވަރާގެ އުސޫލުން އެކަންތައް ކުރެވޭތޯ ބެލުމަށްފަހު، އަޅުގަނޑުމެން 1 ޖުލައި 2008ގަ އިހުތިޖާޖެއް ކުރީ. ދެން އިހުތިޖާޖު އަޅުގަނޑުމެން ނިމުމަކަށް ގެނައީ ސިވިލް ސަރވިސް ކޮމިޝަނުންނާ އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަނުންނާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުންނާ ރައްޔިތުން މަޖިލީހުން ޓީޗަރުންގެ ހައްގުތައް ހޯދާދިނުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން މި އެސޯސިއޭޝަނަށް ދެއްވުމުން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކޮށްލަން މިހާތަނަށް ދިޔައިރުގަވެސް އަޅުގަނޑުމެން އެ 2008 ވަނަ އަހަރުގެ މާޗު މަހުން ފެށިގެން ކުރަމުން އައި މަޝްވަރާތަކަށް އެއްވެސް ކަހަލަ ހެޔޮ ބަދަލެއް އަތުވެފައެއް ނުވޭ. އަދި އެ މަޝްވަރާތަކާ ޓީޗަރުން ބޭނުންވާ ކަންތައްތަކަށް އަމަލީ ގޮތުން އެއްވެސް ކަހަލަ ހައްލެއް އައިސްފަ ނުވޭ. އެހެންވީމަ މިހާރު އަނެއްކާވެސް ގިނަ އަދަދެއްގެ ޓީޗަރުން އެދުމުގެ މަތިން އަޅުގަނޑުމެން މި ނިންމީ އަނެއްކާވެސް ދެވަނަ އިހުތިޖާޖަކަށް ދާން. މިހާރު އިހުތިޖާޖަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެން ރާވަންޖެހޭ ރޭވުންތަކާ ކުރަންޖެހޭ މަޝްވަރާތައް ކުރުމުގެ މަގުމަތީގަ މި އުޅެނީ. އަދި އަޅުގަނޑު ފެށުމުގަ މި ތައާރަފަކަށް ނުދެން އަޅުގަނޑާ އެއްކޮށް މި ތިބޭފުޅުންނަށް މައުލޫމާތު ދެއްވަން މި ޖަމްޢިއްޔާގެ ފަރާތުން ރާޒީ އަދި އާތިފް އަދި އަބްދުލް ގާދިރު ދެން ތިބޭފުޅުން ބޭނުންފުޅުވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވާނެ ބޭފުޅުން. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން 1 ޖުލައި 2008ގެ އިހުތިޖާޖު ކުރުމާ ގުޅިގެން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުންނާ، ސިވިލް ސަރވިސް ކޮމިޝަނުންނާ، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އަދި މި އެނޫން ދާއިރާތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޔަގީންކަމެއް ދެއްވި އަޅުގަނޑުމެންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުމަށްޓަކާ އެ ފަރާތްތަކަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވާނެ ކަމަށް. އެ އުސޫލުގެ މަތިން އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ ސިވިލް ސަރވިސް ކޮމިޝަނާ ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް މިދިޔަ އަހަރުވެސް ބޭއްވުން. ބޭއްވި އަޅުގަނޑުމެންނަށް ނިމިގެންދިޔަ ސަރުކާރުން ވަރަށް ޔަގީންކަމާއެކު މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ވިދާޅުވި، ޓީޗަރުން އެދުނު ގޮތަށް ޓީޗަރުންގެ އާ އޮނިގަނޑަށް 1 އޮގަސްޓް 2008ކުން ފެށިގެން އަމަލު ކޮށްދެއްވާނެ ކަމަށް. އެ 2008 އޮގަސްޓުން ފެށިގެން ދެއްވަންޖެހޭ މުސާރަ، ފާއިތުވެގެންދިޔަ މުސާރަތައް ރައްޔިތުން މަޖިލީހުން ބަޖެޓް ފާސް ކުރެއްވުމުން އެ ފައިސާ ޓީޗަރުންނަށް ދެއްވާނެ ކަމަށް ވެސް އޮތީ ވައުދުވެފަ. ހަމަ މިދިޔަ ނިމިގެންދިޔަ ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އޮތީ އެކަން އިޢުލާނު ކުރައްވާފަ. އަދި އަޅުގަނޑުމެން މި ފެނިގެން ދިޔައީ ރައްޔިތުން މަޖިލީހުން އެ ބަޖެޓް ފާސް ކުރެވި ޓީޗަރުންގެ މުސާރަ ބޮޑު ކުރުމަށްޓަކާ ބަޖެޓުގަ ހިމަނާފަ އެބަ 600 މިލިއަން. އަދި ބަޖެޓް ކޮމިޓީގެ މުގައްރިރުގެ ރިޕޯޓުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ އެބައޮތް ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރުމަށްޓަކާ 600 މިލިއަން ބަޖެޓުގަ ހިމަނުއްވާފަވާކަން. އެހެންނަމަވެސް މިއަދާ ހަމައަށް އައިއިރުގަވެސް އެކަން ނުވެ އޮތީމަ އަޅުގަނޑުމެން ދެން ބެލީ މިހާރު މިއޮތް ސަރުކާރާއެކު މަޝްވަރާގެ އުސޫލުގެ މަތިން މިކަން ކުރެވޭތޯ. އެގޮތުން އަޅުގަނޑުމެން 29 ނޮވެމްބަރު 2008ގަ މި އަޅުގަނޑުމެން މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނާއެކު ބައްދަލުވުން ބޭއްވި. އެ ބައްދަލުވުމުގަ މިހާރުގެ އެޑިއުކޭޝަން މިނިސްޓަރ ވަރަށް ސޮރީހަކުން ވިދާޅުވި، ޓީޗަރުން އެދުނު ގޮތަށް އޮގަސްޓް 2008ކުން ފެށިގެން ޓީޗަރުންގެ މުސާރަ ބޮޑުކޮށް، ޖަނަވަރީ 2009ގަ ތިމަންނާ އެ ބޮޑުވި އަދަދު ނުދެވުން، އެއްފަހަރާ ނުދެވުން ކަމުގަ ވިޔަސް، ޖަނަވަރީ 2009ގެ މަސް، މި 2009ގެ މަސްތަކަށް ބަހާލައިގެން އެ ބޮޑުވި ބައި ދެއްވާނެ ކަމުގަ. އަދި ޖަނަވަރީ 1 2009ކުން ފެށިގެން ހަމަ އޮނިގަނޑާ އެއްގޮތަށޭ ޓީޗަރުން މުސާރަ ދެއްވާނެ. އެގޮތަށް ވަރަށް ސޮރީހަކުން ވިދާޅުވި. ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް އަޅުގަނޑުމެން ތަފާތު އަޑުތައް އިވޭތީ އަޅުގަނޑުމެން ހަމަ އެ މަހު ތެރޭގަ ފިނޭންސް މިނިސްޓްރީއާއެކު ބައްދަލުވުމެއް ބޭއްވި. އެ ބައްދަލުވުމުގަ ފިނޭންސް މިނިސްޓަރ ވިދާޅުވަނީ ޓީޗަރުންނަށް މިހާ ބޮޑު މުސާރައެއް ދިނުމަކީ ތިމަންނަމެންނަށް ހަޖަމް ކުރެވޭވަރު ކަމެއް ނޫނޭ. އެހެންވެ މިކަމެއް ނެތޭ ތިމަންނަމެންނަށް ކޮށްދެވޭކަށް. އެހެންނަމަވެސް އަޅުގަނޑު މި ނުކުތާގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އޭރު މިއޮތީ ރައްޔިތުން މަޖިލީހުން ބަޖެޓް ފާސްކޮށްދެއްވާފަ. ވަކިން ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރުމަށްޓަކާ 600 މިލިއަން އެބަ އެކުލަވާލައްވާ. އަދި މިކަން ދިވެހިރާއްޖޭގެ ހުރިހާ ޒިންމާދާރު ހުރިހާ ފަރާތަކުން ވަނީ އިޢުލާން ކުރައްވާ. އެހެން ޓީޗަރުން ވަރަށް ބޮޑު އުއްމީދެއްގަ ތިބީ. އެހެންނަމަވެސް އެގޮތަށް ވިދާޅުވުމުން އަޅުގަނޑުމެން އަނެއްކާވެސް 8 ޖަނަވަރީ 2009ގަ އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާއެކު ބައްދަލުވުމެއް ބޭއްވި. އެ ބައްދަލުވުމުގަ މިނިސްޓަރ ވިދާޅުވީ، ތިމަންނައަށް އެހެން ބުނެވުން ހެއްޔޭ؟ ޓީޗަރުންގެ މުސާރަ 1 އޮގަސްޓު 2008ކުން ފެށިގެން ބޮޑުކުރި ކަމާ އެ ފައިސާ ދޭނެ ކަމަށް ތިމަންނަ ބުނެވުން ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް އައި ސުވާލެއް. އެހެންވެސް އަޅުގަނޑުމެންގެ ޔައުމިއްޔާތަކުން، އަޅުގަނޑުމެންގެ ލިޔެކިޔުންތަކުން، އަދި މީޑިއާގެ ބައެއް ވަސީލަތްތަކުން ވެސް އަޅުގަނޑުމެން އޮންނާނެ އެކަން ހާމަކޮށްދީފަ، އެކަން ފެންނަން އެބައޮތް. އެ ދުވަހު 8 ޖަނަވަރީގަ ބޭއްވުނު ބައްދަލުވުން ނިމިގެން ދިޔައިރު އޮތީ އެއްވެސް ކަހަލަ އެއްބަސްވުމަކަށް ނާދެވި. ދެން އަޅުގަނޑުމެން ވިސްނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރޭ ގޮތުން 11 ޖަނަވަރީ 2009ގަ އަޅުގަނޑުމެން ރައީސް އޮފީހުގަ މި އެސޯސިއޭޝަނާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ދައުލަތުގެ ނާއިބު ރައީސް ބައްދަލުކުރެއްވި. އެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވާ ކޮންމެ ސުވާލެއްގެ ޖަވާބަކަށް އެމަނިކުފާނު ހެއްދެވީ، ތިމަންނަ ޔަގީންކޮށްދެމޭ ޓީޗަރުން ހިތްހަމަޖެހޭ ފަދަ ބޮޑު މުސާރައެއް މި ޖަނަވަރީ މަހުން ފެށިގެން ޓީޗަރުންނަށް ދޭނަމޭ. ޖަނަވަރީގަވެސް ޓީޗަރުންނަށް މުސާރަ ބޮޑުކޮށްދެއްވާނަމޭ. އެހެނަސް ހިތާމައާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަން ޖަނަވަރީ ނިމިގެން ދިޔައިރުގަވެސް އެ ވިދާޅުވާ ބޮޑު މުސާރައެއް އަދި ވީތަނެއް އަޅުގަނޑުމެން ޓީޗަރުންނަކަށް ނޭނގެ. އެހެންވީމަ، އަޅުގަނޑުމެން ސުވާލު އުފެދޭ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ މިހާރުގެ ތަޢުލީމީ ވަޒީރު އެ ދައްކަވާ ވާހަކަފުޅަކީ ކިހާވަރެއްގެ ބަރުދަނެއް، ކިހާވަރެއްގެ އޮއްޓަރެއް ހުރި ވާހަކަފުޅެއްތޯ؟ އެ ބޭފުޅުންގެ ތަޢުލީމީ ސިޔާސަތުގަ ޓީޗަރުންގެ ހައްގުތައް ހޯދާދެއްވުމަށް ކިހާވަރަކަށްތޯ އިސްކަން ދެއްވަނީ؟ ކޮންމެ ގޮތެއް ވިޔަސް، ގައުމެއްގެ އެންމެ މަތީ ވެރިޔާއާ މުއައްސަސާއާ ހަވާލުވެވަޑައިގަންނަވާ ވެރިޔާ ދައްކާ ވާހަކަފުޅު ވާންޖެހެނީ ވަރަށް ބުރަދަން ހުރި، ވަރަށް ހަރުދަނާ ވާހަކަފުޅަކަށް. އެހެން ނުވާކަމުގަ ވަންޏާ އިޖުތިމާޢީ މަސްލަހަތު ގެއްލި، އަޅުގަނޑުމެންގެ ތެރޭގަ ދައުލަތަށް ދޭންޖެހޭ، ސަރުކާރަށް ދޭންޖެހޭ، ނުވަތަ ކިޔަވާދިނުމުގެ މާހައުލަށް ދޭންޖެހޭ އެއްބާރުލުމަށް ބުރޫ އަރާނެކަން ކޮންމެ ފަރުދަކުވެސް ދަންނަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން އެވަރުން އަދި ފުއްދާލީކީ ނޫން. އަޅުގަނޑުމެން މިދިޔަ ބުރާސްފަތި ދުވަހު އަނެއްކާވެސް ސިވިލް ސަރވިސް ކޮމިޝަނާއެކު ބައްދަލުވުމެއް ބޭއްވި. އެ ބައްދަލުވުމުގަ ސިވިލް ސަރވިސް ކޮމިޝަނުން ވިދާޅުވަނީ، އަދި މިއުޅެނީ ޓީޗަރުންގެ މުސާރަ ކަނޑަ ނޭޅިއޭ މަގުމަތީގައޭ. އެހެން ނަމަވެސް، ތިބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ޓީޗަރުންގެ މުސާރަތައް ކަނޑައަޅުއްވާ އެކަން އިއުލާނު ކުރައްވާ ވަނީ ނިމިގެންދިޔަ ސަރުކާރުން ވެސް. އަދި މި ސަރުކާރުން ވެސް އެގޮތަށް ވައުދުވެވަޑައިގެން އެއަށް އަމަލު ކުރެއްވުމަށްޓަކާ ނޮވެމްބަރު މަހު، މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހު އާ އޮނިގަނޑު ސްކޫލްތަކަށް ފޮނުއްވާފަވޭ. އަދި ޓީޗަރުންނަށް ލިޔުމަކުން އެބަ އަންގަވާފަ ޓީޗަރުންގެ ސެޓްފިކެޓްތައް އެކްރިޑޭޓް ކޮށް ސްކޫލްތަކަށް ހުށަހެޅުމަށް. އެހެންވީމަ، މި އެ އޮނިގަނޑަށް އަމަލުކުރުމަށްޓަކާ މިހާރުގެ ސަރުކާރުން ވެސް އަމަލީ ގޮތުން ކޮންމެސް ކަންތައް ކުރައްވާފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިދިޔަ ބުރާސްފަތި ދުވަހު ސިވިލް ސަރވިސް ކޮމިޝަނާއެކު ބައްދަލުވުމުން އެނގުނީ ޔަގީންވެގެން ދިޔައީ އަނެއްކާވެސް އާ އޮނިގަނޑެއް ހައްދަވާ ވާހަކަ، އަދި އެ އޮނިގަނޑަށް ޓީޗަރުން ހިޖުރަ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާ ވާހަކަ. ދެން އަޅުގަނޑުމެން އެ ދުވަހު ވަރަށް ހަމަ ހޫނުކޮށް ބަހުސް ކުރެވުނު މިކަމާ މެދު ޓީޗަރުން އެކަށީގެންވާ އިނާޔަތްތަކެއް މި އާ އޮނިގަނޑުގައިވެސް ނެތްކަން. އެއީ މިހާރު އެޑިއުކޭޝަންގެ ވެބްސައިޓުގަ އެބައޮތް މި އޮނިގަނޑު، މުސާރައިގެ އޮނިގަނޑު. 4 ފެބްރުއަރީގެ އެބައޮތް ވެބްސައިޓުގަ ހިމަނުއްވާފަ. އެއަށް ބަލާއިރުގަ މި ސެޓްފިކެޓް ލެވެލްގެ ޓީޗަރަކަށް މި ލިބެނީ 5020 ރުފިޔާ. މިހާރު މި ލިބެނީ 4490 ރުފިޔާ. ގާތްގަނޑަކަށް 530 ރުފިޔާގެ ކުރިއެރުމެއް މިއައީ ބޭސިކް ސެލަރީއަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ޓީޗަރުން އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރޭ އެއީ ޓީޗަރުންގެ ހައްގުތަކަށް ނުވަތަ ޓީޗަރުންގެ މުސާރައަށް ގެނެސްދެއްވި ހެޔޮ ބަދަލެއްކަމަށް. އަދި ފަންނީ އެލަވަންސާ ދިގުމުއްދަތުގެ އެލަވަންސްތައް މުސާރައިގެ ތެރެއަށް ވައްދާފަ، ރަސްމީކޮށް އެ ކުރިން ދެއްވަމުން އައި އުސޫލު ބަދަލުކުރެއްވި ކަމަށް އެބޭފުޅުން ވިދާޅުވާއިރު، އެ މިދެންނެވި 530 ރުފިޔާއަކީ ދިގުމުއްދަތާ ފަންނީ އެލަވަންސް ކަމުގަ އަޅުގަނޑުމެން ބަލައެއް ނުގަންނަ. އެއީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ދެއްވާ މުސާރައިގެ ފަސްބައިކުޅަ އެއްބައި. އަދި ދިގުމުއްދަތަށް މި 20% އޭގެ އިތުރަށް ދެއްވަމުން މި އަންނަނީ. އެހެންވީމަ، އެ އަދަދުތަކަށް ބަލާއިރު މީކީ އެ ޓީޗަރުންގެ މުސާރައަށް އައި ހެޔޮ ބަދަލެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. ދެން އެވަރުން ނުވެގެން އަނެއްކާ އަޅުގަނޑުމެން އިއްޔެގަ އެޑިއުކޭޝަން މިނިސްޓްރީގަ ބައްދަލުވުމެއް ބޭއްވި ހަވީރު 4 ޖަހާއިރު. އެ ބައްދަލުވުމުގައި އަޅުގަނޑުމެން މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވުމުން އަދިވެސް މި ނިމުމަކަށް ނުދާކަން އަޅުގަނޑުމެންނަށް ޔަގީން ވެގެން ދިޔަ. އަދި ޓީޗަރުންގެ މުސާރަތަކީ މަޝްވަރާ ކުރަމުންދާ މުސާރަތަކެއްކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ. އެހެންވީމަ، މީކީ އަދިވެސް އެއްވެސް ކޮޅަކުން ކޮޅަކުން ނުޖެހޭ ކަމެއްކަން އަޅުގަނޑުމެން އެނގި، އަޅުގަނޑުމެން ޓީޗަރުން މި ތިބެން ޖެހެނީ ކަނޑެއްގެ މެދުގަ. އަޅުގަނޑުމެން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ދިޔާމަ، ސިވިލް ސަރވިސް ކޮމިޝަނުން ވިދާޅުވާ އެއްޗެއް ނޫން އެޑިއުކޭޝަން މިނިސްޓްރީން ވިދާޅުވަނީ. އެޑިއުކޭޝަން މިނިސްޓްރީން ވިދާޅުވަނީ ސިވިލް ސަރވިސް ކަމެކޭ. ސިވިލް ސަރވިސް ކޮމިޝަނުން ވިދާޅުވަނީ ޓީޗަރުން މުސާރަ ބޮޑުކުރުމަކީ އެޑިއުކޭޝަން މިނިސްޓްރީ ކަމެކޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ތިމަންނަ ދެއްވާނަމޭ، ޖެނުއަރީން ފެށިގެން ވެސް ދެއްވާނަމޭ. އެހެންވީމަ އެއްވެސް ތާކުން ތާކު ނުޖެހޭ އަޅުގަނޑުމެން މި ޖަމުޢިއްޔާ ޓީޗަރުން ތަމްސީލް ކުރު، ޓީޗަރުންގެ ހައްގުތައް ހޯދާދިނުމަށްޓަކާ ތިން ފަރާތުގަ ނުވަތަ ފިނޭންސް މިނިސްޓްރީ އެކު ހަތަރު ފަރާތުގަ އަބަދުވެސް ދެކޮޅަށް ދަމަދަމާ އަޅުގަނޑުމެން މި ތިބެނީ. މީކީ ހައްލެއް އޮތް ކަމަކަށް ނުފެންނާތީ ވަރަށް ގިނަ އަދަދެއްގެ ޓީޗަރުން އަޅުގަނޑުމެން އެސޯސިއޭޝަނަށް އެދިއްޖެ. ޓީޗަރުން ބޭނުމޭ މިފަހަރު އެއްދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް އިހުތިޖާޖު ކުރަން. އެހެންވެ މި އިހުތިޖާޖު ކޮށްދިނުމުގަ ޖަމުޢިއްޔާގެ އިސް ދައުރެއް އަދާކޮށްދޭން ޖެހޭ ކަމަށް މި އިހުތިޖާޖު އިންތިޒާމް ކޮށްދެއްވުމަށް ވަރަށް ގިނަ އަދަދެއްގެ ޓީޗަރުން އެދުމުގެ މަތިން އަޅުގަނޑުމެން މިހާރު މިތިބީ އެ މަރުހަލާގަ. އިއްޔެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ސީދާ މިނިސްޓަރަށް ވަރަށް ސާފުކޮށް އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ ޓީޗަރުންގެ މުސާރަތައް ޔަގީންވުމާއެކު އެއީ ޓީޗަރުންނަށް ގަބޫލުކުރޭ ކޮންމެސް ކަހަލަ ހެޔޮ ބަދަލުތަކެއް ކަމަށް ނުބެލެވޭ ކަމުގަ ވާނަމަ ޓީޗަރުން ވަރަށް